హే గాయ్స్! వెల్కమ్ బ్యాక్ టు యువర్ యూట్యూబ్ ఛానల్ క్రేజీ స్టార్స్ వరల్డ్. అండ్ నేను చాలా రోజుల తర్వాత మా మేడమేన్‌కి వెళ్ళానండి. అట్మాస్ఫియర్ అయితే చాలా అంటే చాలా ప్లెజెంట్‌గా అనిపించింది. సో, మీకు తెలుసు కదండీ మనం నేచర్ లవర్ అని. సో, ఇంకేమాత్రం లేట్ చేయకుండా వీడియో అయితే స్టార్ట్ చేశాను. ఆల్మోస్ట్ 1 ఇయర్ అయిపోతుందండి నేను ఇలా మేడ పైకి వచ్చి. చూస్తుంటే అంతా కొత్త కొత్తగా అనిపిస్తుంది. బ్యూటిఫుల్ ఫ్లవర్స్ కదా అండి. సో, ఈ ఫ్లవర్స్ మీకు ఎవరికైనా తెలిస్తే నాకు కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. చూసారా? ఇదొచ్చేసి మా ఇంటి బ్యాక్ సైడ్ అనమాట. మామిడికాయలైతే ఈ ఇయర్ చాలా వచ్చేసాయండి. చెట్టు నిండా చాలా బాగా కనిపిస్తున్నాయి. ఈ ఆంటీని నేను చాలా సేపు నుంచి అబ్జర్వ్ చేస్తున్నానండి. ఆ మల్లెపూలు పిక్ చేయడం కోసం చాలా అంటే చాలా కష్టపడుతున్నారు. సన్‌సెట్ టైమ్ కదండీ! సో, ఇప్పుడిప్పుడే సూర్యుడు మబ్బుల్లోంచి కిందకి దిగుతున్నాడనమాట. Hope you like it guys. Please do like, share and subscribe our YouTube channel. Thank you.